สวัสดีพี่น้องสู่ผู้สู่คนจ้า ยายบีพาเลาะไลฟ์สไตล์จ้า จะมาบอกถึง ไปเฝ้าไลฟ์สดพี่น้อง ไปเฝ้าไลฟ์สดพี่น้องสู่ผู้สู่คนเนาะ เฝ้าจนผ่านจ้า เฝ้าจนผ่าน ผ่านแล้วก็บ่มีคนมาติดตามหรอกจ้าพี่น้อง คลิปอันออกไป เฝ้าจนผ่านเสร็จเรียบร้อยก็บ่มาเบิ่งให้เฮาจ้าพี่น้อง ไปเฝ้าให้เขาซื่อจ้า เพราะฉะนั้น ผู้ใดที่มาฝากเม้นไว้ ฝากคอมเมนต์ไว้ อันนั้นอันนี้ ก็ต้องพิจารณาเนาะ แม่นบ่จ้าพี่น้อง ไปเฝ้าให้ เฝ้าจนผ่าน พี่น้อง เฝ้าตั้ง 2 ทุ่ม 3 ทุ่ม บางเทื่อเที่ยงคืนเนาะ เฝ้า 2 ทุ่ม 3 ทุ่ม เฝ้าเที่ยงคืน อันนั้นอันนี้ เอาก็เฝ้าให้ซื่อจ้า ไปเฝ้าให้เขา มาคอมเมนต์ใต้คลิป เป็นเพื่อนเป็นกำลังใจ ไอ้นู่นไอ้นี่ กดติดตามหรือว่ากดอันนั้นอันนู่นอันนี้ให้ด้วย ประมาณนั้น แม่นบ่จ้า เฮาไปเป็นกำลังใจให้เขา เขาก็บ่ไป พอเขาผ่านเสร็จ เขาก็บ่มาเบิ่งคลิปให้เฮาจ้า เพราะฉะนั้น จะไปเฝ้าเพื่ออะไรคะ ฝากถึงคนที่ทำคลิปยูทูบด้วยนะคะ ที่มาฝากบ้าน ฝากช่อง ฝากทุกอย่างไว้นะคะ ฝากไว้ก็บ่มาเบิ่งเฮาน่ะพี่น้อง แม่นบ่จ้า ฝากไว้ เป็นกำลังใจให้อันนู่นอันนู่นอันนี้ น่าเบื่อมากเลยค่ะ น่าเบื่อมาก ไปเฝ้าไลฟ์ให้ เขาก็ไม่มาชมคลิปให้เรา ผ่านเสร็จหายหัว จ้า เพราะฉะนั้น ยายบีก็ไม่ไปกดติดตามให้นะคะ ก็ดูคลิปไปเรื่อยๆ ค่ะ แม่นบ่พี่น้องว่าบ่ เพิ่นก็อยากได้กำลังใจ เฮาก็อยากซอย ประมาณนี้สรุปจ้า แล้วเราจะทำยังไงได้ล่ะจ๊ะ แม่นบ่จ้า ขอบคุณค่ะที่รับชม